హాయ్ అండి, అందరికీ నమస్తే అండి. వెల్కమ్ టు ఎస్ఎంఆర్ ప్రాపర్టీ. ప్రజెంట్ మనం రాజమండ్రి ఏవిఏ రోడ్ జంక్షన్ నేషనల్ హైవే మీద ఉన్నామండి. మనకు ఎగ్జాక్ట్గా ఏవిఏ రోడ్కి ఆపోజిట్ రోడ్లో శ్రీరాంపురం వెళ్ళే రోడ్లో పోలీస్ క్వార్టర్స్ బ్యాక్ సైడ్ హైవే నుంచి 700 మీటర్స్ డిస్టెన్స్లో వెస్ట్ ఫేసింగ్ 66.5 గజాల ప్లాట్ సేల్కి వచ్చిందండి. ఇది రెడీ టు హౌస్ కన్స్ట్రక్షన్ అండి. ఎల్ఆర్ఎస్ అది కూడా కట్టేసి ఉంది. అలాగే G+1కి ప్లాన్ అప్రూవల్ కూడా ఉందండి. ఈ ప్లాట్ చూడడానికి లోపలికి వెళ్ళే ముందు మీకు రూట్ ఒకసారి చూపిస్తాను. ఇటు ఇలా రైట్కి లాలాచెరువు సెంటర్ నుంచి ఇది ఇలా వైజాగ్ వెళ్ళిపోతుందండి. వైజాగ్ నుంచి కోల్కతా వెళ్తుంది. ఇటు ఇలా లెఫ్ట్కి మోరంపూడి బొమ్మూరు మీద నుంచి ఇలా విజయవాడ అండి. ఇది విజయవాడ నుంచి చెన్నై వెళ్ళిపోయే హైవే అండి. ఇది చెన్నై కోల్కతా నేషనల్ హైవే. మీకు ఎదురుగుండా కనిపిస్తుంది కదండి. ఈ రోడ్ స్ట్రైట్ రోడ్ వచ్చి ఏవిఏ రోడ్ అండి. ఇది రాజమండ్రిలోనే వెరీ ప్రైమ్ లొకాలిటీ అండి. ఏవిఏ రోడ్ అంటే ఎగ్జాక్ట్గా మనకి ఏవిఏ రోడ్ ఆపోజిట్ రోడ్లోనే ఉంటుందండి. మనకు సేల్కి వచ్చిన ప్లాట్ ఈ జంక్షన్ నుంచి 700 మీటర్స్ డిస్టెన్స్లో ఉంటుంది. ఇదిగోండి ఇదే రోడ్డు ఎగ్జాక్ట్గా ఏవిఏ రోడ్కి ఆపోజిట్ రోడ్లో ఉంటుందండి. హైవే దాటి రావాలి. మీకు కనిపిస్తుంది కదండి. ఈ రోడ్లోకి 600 మీటర్స్ వెళ్ళిన తర్వాత రైట్ టర్న్ తీసుకుంటే అక్కడే ఉంటుందండి ప్లాట్. వీడియోలో కంటిన్యూ అవుతుందండి. ప్లాట్ దగ్గర తీసుకెళ్ళి చూపిస్తాను. మన లేఅవుట్ లోపలికి వచ్చేసామండి. మన వీడియో ఎక్కడైతే స్టార్ట్ చేసామో ఏవిఏ రోడ్ జంక్షన్ నేషనల్ హైవే నుంచి ఎగ్జాక్ట్గా 600 మీటర్స్ వచ్చామండి. పోలీస్ క్వార్టర్స్ పక్క నుంచి రావాలండి. శ్రీరాంపురం రోడ్లోకి 600 మీటర్స్ వచ్చిన తర్వాత రైట్ టర్న్ తీసుకోవాలి. మీకు ఎదురుగుండా రోడ్డు కనిపిస్తుంది కదండి. మనం ఇదే రోడ్లోంచి వచ్చాము. ఎగ్జాక్ట్గా 600 మీటర్స్ వచ్చామండి హైవే ఏవిఏ రోడ్ జంక్షన్ నుంచి. ఈ రోడ్డు ఇలా రైట్కి శ్రీరాంపురం వెళ్ళిపోతుందండి. ఈ రోడ్డు ఇలా స్ట్రైట్గా శ్రీరాంపురం వెళ్తుంది. మనం ఇక్కడ రైట్ టర్న్ తీసుకోవాలండి. ఎగ్జాక్ట్గా 600 మీటర్స్ వచ్చిన తర్వాత మీకు రైట్ సైడ్ ట్రాన్స్ఫార్మర్ ఉంటుంది. మీరు చూడొచ్చు అండి. ఇక్కడ మనం రైట్ టర్న్ తీసుకోవాలి. మీకు కనిపిస్తుంది కదండి ఇదే రోడ్డు. ఇది బాలాజీ నగర్ 2nd స్ట్రీట్ అంటారండి. ఈ రోడ్లోకి ఒక 150 మీటర్స్ వెళ్ళిన తర్వాత లెఫ్ట్ సైడ్ ఉంటుందండి ప్లాట్. వీడియోలో కంటిన్యూ అవుతుందండి. ప్లాట్ దగ్గర తీసుకెళ్ళి చూపిస్తాను. మన ప్లాట్ దగ్గరికి వచ్చేసామండి. మీకు ఎదురుగా కనిపిస్తుంది కదా ఇదే ప్లాట్. వెస్ట్ ఫేసింగ్ ప్లాట్ అండి. 15x40 మెజర్మెంట్స్తో 66.66 గజాలండి. బాలాజీ నగర్ లేఅవుట్ అంటారు. ఎగ్జాక్ట్గా ఏవిఏ రోడ్ జంక్షన్ నుంచి 750 మీటర్స్ డిస్టెన్స్లో ఉంటుందండి ఈ ప్లాట్ బౌండరీస్ చూసే ముందు మనం వచ్చిన రోడ్ ఇంకొకసారి చూపిస్తాను. మీకు ఎదురుగా కనిపిస్తుందండి. ఈ రోడ్లోకి 150 మీటర్స్ వెళ్తే మెయిన్ రోడ్ వస్తుంది. శ్రీరాంపురం వెళ్ళే రోడ్డు. అక్కడ లెఫ్ట్ టర్న్ తీసుకుని ఇంకో 600 మీటర్స్ వెళ్తే మన వీడియో ఎక్కడైతే స్టార్ట్ చేసామో నేషనల్ హైవే జంక్షన్ ఏవిఏ రోడ్ జంక్షన్కి వెళ్ళిపోతామండి. ఎగ్జాక్ట్గా 750 మీటర్స్ ఉంటుందండి ఏవిఏ రోడ్ జంక్షన్ నుంచి. నెక్స్ట్ బౌండరీస్ వద్దామండి. మీకు ఇక్కడ బిల్డింగ్ గోడ కనిపిస్తుంది కదండి. ఇదే సరిహద్దు అండి. ఇక్కడ నుంచి లోతు 40 అడుగులు అండి. నార్త్ వైపు 40 ఫీట్ ఉంటుంది. ఇలా రోడ్డు ఫేసింగ్ వెడల్పు వచ్చి 15 అడుగులు అండి. వెస్ట్ 15 అడుగులు. మీకు ఇటువైపు రాయి మట్టిలో ఉండిపోయిందండి. మీరు డైరెక్ట్గా వచ్చినప్పుడు చూడొచ్చు 15 అడుగులకి రాయి ఉంటుంది. అట్లాగే సౌత్ వైపు కూడా 40 అడుగులు అండి లోతు. ఈస్ట్ వైపు వచ్చి ఆ బిల్డింగ్ గోడే సరిహద్దు అండి. 15 అడుగులు. ఈస్ట్ వెస్ట్ 15 అడుగులు అండి. నార్త్ సౌత్ 40 అడుగులు. టోటల్గా 66.66 గజాలండి. ఇది బాలాజీ నగర్ లేఅవుట్ అంటారండి. చాలా పీస్ఫుల్గా ఉంటుందండి ఈ లేఅవుట్. అట్లాగే చాలా బ్యూటిఫుల్గా కూడా ఉంటుంది. మంచి మంచి హౌసెస్తో ఉంటుందండి. చుట్టూ సరౌండింగ్స్ అన్నీ కూడా మీకు చూపిస్తాను ఒకసారి. మీరు చూడొచ్చు చాలా మంచి మంచి హౌసెస్తో చాలా బాగుంటుందండి లేఅవుట్ మొత్తం కూడా. రెసిడెన్షియల్గా చాలా స్పీడ్గా డెవలప్ అవుతుందండి ఈ ఏరియా. మంచి మంచి హౌసెస్తో ఉంటుంది. మీరు చూడొచ్చు టోటల్గా అన్ని హౌసెసే ఉన్నాయి. వీడియో ఎండ్ చేసే ముందు కంప్లీట్ ఇన్ఫర్మేషన్ మళ్ళీ చెప్తానండి. ఇది బాలాజీ నగర్ లేఅవుట్లో ఉందండి. వెస్ట్ ఫేసింగ్ ప్లాట్ 15x40 మెజర్మెంట్స్తో 66.66 గజాలండి. అట్లాగే ఈ ప్లాట్కి ఎల్ఆర్ఎస్ కూడా కట్టేస్తుంది. G+1కి పర్మిషన్ కూడా ఉందండి. బిల్డింగ్ పర్మిషన్. రిజిస్ట్రేషన్ అయిన వెంటనే బిల్డింగ్ స్టార్ట్ చేసుకోవచ్చు. ఇది టోటల్ ప్రైస్ చెప్తున్నారండి 66.66 గజాలు 23 లక్షల రూపాయలు చెప్తున్నారండి. 23 lakhs రూపీస్ చెప్తున్నారు. లిటిల్ బిట్ నెగోషియేషన్ ఉందన్నారు. ఎవరికైనా ఈ ప్లాట్ నచ్చి చూడాలనుకుంటే స్క్రీన్ మీద డిస్ప్లే అవుతుంది మా నెంబర్ కాల్ చేయండి. ప్లాట్ చూపిస్తాం. ప్లాట్ ఓనర్ గారితో మాట్లాడేస్తాము. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ అండి.